8월에 꿈꾸는 사랑 이채. 여름 하늘은 알 수 없어라. 지나는 소나기를 피할 길 없어 거리에 비가 되었을 때 그 하나의 우산이 간절할 때가 있지. 여름 해는 길이도 길어라. 종일 걸어도 저녁이 멀기만 할 때 그 하나의 그늘이 그리울 때가 있지. 날은 덥고 이 하루가 버거울 때 이미 강은 건너 산처럼 사는 사람이 부러울 때도 있지. 그렇다 해도 울지 않는다. 결코 눈물 흘리지 않는다. 오늘은 고달파도 웃을 수 있는 건 내일의 열매를 기억하기 때문이지. 그늘 만들기 홍수희. 8월의 땡볕 아래에 서면 내가 가진 그늘이 너무 작았네. 손바닥 하나로 하늘 가리고 애써 이글대는 태양을 보면 홀로 선 내 그림자 너무 작았네. 버시어 이리 오세요. 홀로 선 채 이 세상 슬픔이 지워지나요? 나뭇잎과 나뭇잎이 손잡고 한여름 감미로운 그늘을 만들어 가듯 우리도 손깍지를 끼워 봅시다. 내 근심이 나의 근심이 되고 내 기쁨이 나의 기쁨이 될 때 버시어 우리도 서로의 그늘 아래 쉬어 갑시다. 매미가 없던 여름 김광규. 감나무에서 노래하던 매미 한 마리 날아가다 갑자기 공중에서 멈추었다. 아, 거미줄이 져 있었구나. 주녀 끝에 숨어있던 거미가 몸부림치는 매미를 단숨에 묶어버렸다. 양심이나 이념 같은 것은 말할 나위도 없고 후회나 변명도 쓸데없었다. 일곱 해 동안 다듬어온 매미의 아름다운 목청은 겨우 이래 만에 거미밥이 되고 말았다. 그렇다. 걸리면 그만이다. 매미들은 노래를 멈추고 날지도 않았다. 유달리 무덥고 긴 여름이었다.